بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. އާދެ، މިއަދު އަޅުގަނޑުމެން މި ބޭއްވި ރަސްމިއްޔާތަކީ ފުވައްމުލަކުގަ އިއާދަކުރަނިވި ހަކަތައިން އޭސީ ކުރުމަށް އަޅުގަނޑުމެން ވީ އެއްބަސްވުމުގެ ސޮއިކުރުމުގެ ރަސްމިއްޔާތު މިއަދު މި ބޭއްވުނީ. އަޅުގަނޑުމެން މިއަހަރަށް ކަނޑައެޅިފަ މިއޮތީ 11 މިސްކިތެއްގަ އޭސީ ކުރަން، އިއާދަކުރަނިވި ހަކަތައިން. މި އަތޮޅުތެރޭގެ ނުވަ މިސްކިތެއް، ދެން މާލޭގަ ދެ މިސްކިތެއް. އެހެންވީމަ، އަނެއް އަތޮޅު ތެރެއަށް ކަނޑައެޅިފަ ހުރި މި ނުވަ މިސްކިތް، އަޅުގަނޑުމެން މި އަހަރަށް ކަނޑައެޅިފަ ހުރި ނުވަ މިސްކިތުގެ އެއްބަސްވުމުގަ ސޮއި ކުރެވި ފަރާތްތަކާ ހަވާލު ކުރެވިފަ މިވަނީ. އަޅުގަނޑުމެންގެ މި މިސްކިތް ވެސް މިއަދު މި ކުރެވުނު މިސްކިތަކީ ވެސް އެ 15 ދުވަހުގެ މުއްދަތު ތެރޭގަ މަސައްކަތް ނިމުމަށްޓަކާ ހަވާލު ކުރެވިފަ އޮތް އަނެއް މިސްކިތެއް. ދެން އުއްމީދު ކުރަނީ މި މުއްދަތު ތެރޭގަ ހަމަ މި މަސައްކަތް ނިންމާލެވޭނެ ކަމަށް. ދެން ބާކީ މިއަހަރު އަޅުގަނޑުމެން ކަނޑައެޅިފަ މާލޭގައި އަދި އެބައިން ދެ މިސްކިތެއް. އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް އެ ދެ މިސްކިތުގެ ސޮއިކޮށް ނިމޭނެ. އެ މާލޭގެ އެ ދެ މިސްކިތުގެ ސޮއިކޮށް ނިމުނީމަ، އެހާ ހިސާބުން މި އަހަރަށް އަޅުގަނޑުމެން ކަނޑައެޅި ބައި މި ނިމުނީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ކުރާ މަސައްކަތަކާ ބަރަކާތްލެއްވުން. އަދި ކުރިއަށް އޮތް ތާނގަ މި އަހަރު، އެއީ 2020 ވަނަ އަހަރު ވެސް އިތުރު މިސްކިތްތަކެއް ހަމަ އިއާދަކުރަނިވި ހަކަތައިން އޭސީ ކުރުމުގެ ކަންތައް ކުރިއަށް ގެންދެވޭނެ. ކުރީގަސް އަޅުގަނޑުމެން ފާހަގަކުރި ފަދައިން އަޅުގަނޑުމެންގެ އަމާޒަކީ ދެ އަހަރާ ބައިގެ މުއްދަތު ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށްރަށެއްގަ މިސްކިތްތައް އިއާދަކުރަނިވި ހަކަތައިން އޭސީކޮށް ނިންމާލުން. އެހެންވީމަ މި ލަނޑުދަނޑި އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވެނީ. މި މަސައްކަތް މި ކަނޑައެޅިފަ އޮންނަ މުއްދަތު ތެރޭގަ ނިންމާލުމަށް އަޅުގަނޑުމެން މިނިސްޓްރީގެ ހުރިހާ މުވައްޒަފުން އެ ކުރައްވާ ބުރަ މަސައްކަތަށް އަޅުގަނޑު ހަމަ މިނިސްޓްރީގެ ހުރިހާ މުވައްޒަފުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި މި ކަމަކީ ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ރިޔާސީ ވަޢުދެއްގެ ދަށުން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ މަސައްކަތެއް. އެހެންވީމަ ސަރުކާރަށް ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑުމެންގެ މި ކުޑަ ރަސްމިއްޔާތު މި ނިމުނީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މި އަޅުގަނޑުމެން މި އަވި ޓެކްނޮލޮޖީސްގެ މެނޭޖްމަންޓުން މިއަދު މި ހަވާލުކުރޭ މަސައްކަތް ވަރަށް ފުރިހަމަ އެގްރިމެންޓާ އެއްގޮތަށް އަނެއް ކުރަން ޔަގީންކަން އަރުވަން އިނގޭތޯ. ޝުކުރިއްޔާ. ވަރަށް ޝުކުރިއްޔާ.